อนพระสงฆ์องค์เจ้า ชี้ทางให้เราร่มเย็นแจ่มใส เราต่างพลีภักดีกายใจ ชาติศาสนากษัตริย์ไทย เราเทิดทูนไว้ตลอดกาล ร่วมกันเสริมส่งพุทธศาสน์สืบไป ด้วยใจสมัครสมาน สัญลักษณ์นพเก้า จะเป็นสีวิญญาณ เบิกบานเพราะแสงธรรมส่องทั่วโลกา พวกเราชาวพุทธมามกะ ขอเชิญคุณพระปกปักรักษา เป็นร่มโพธิ์คุ้มครองชีวา โดยจิตกุศลเมตตา เป็นสุขหรรษาทั่วเทอญ ร่วมกันเสริมส่งพุทธศาสน์สืบไป ด้วยใจสมัครสมาน สัญลักษณ์นพเก้า จะเป็นสีวิญญาณ เบิกบานเพราะแสงธรรมส่องทั่วโลกา พวกเราชาวพุทธมามกะ ขอเชิญคุณพระปกปักรักษา เป็นร่มโพธิ์คุ้มครองชีวา โดยจิตกุศลเมตตา เป็นสุขหรรษาทั่วเทอญ เคารพ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระเถรานุเถระตี้เคารพอย่างสูงทุกรูปทุกองค์ แสดงความนับถือท่านพระครูอภิวัฒนวิกรม ท่านเจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการ ขอเจริญปอนกับญาติโยมศรัทธาสาธุชนนักศีลนักบุญท่านผู้ฟังทุกท่าน ในช่วงเวลาต่อจากนี้ไป ขอต้อนรับทุกท่านเข้าสู่ในช่วงของรายการสาระธรรมยามแลง ในช่วงของมรดกธรรมพื้นเมือง ซึ่งวันนี้นั้นก็ เกล้ากับผมอาตมาภาพ พระครูอภิวัฒน์ พระครูสถาพรพัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา ก็จะได้ดำเนินรายการในเตสน์ธรรมพื้นเมืองประจ๋ำวันพุธวันนี้ ซึ่งในวันนี้นั้นก็ผูกถ้วนเจ็ด ซึ่งเป๋นธรรมจะต๋าปี๋เกิดของผู้ตี้เกิดปี๋มะเมีย หรือว่าปี๋ม้าเนาะ คือเป๋นธรรมจะต๋าเกิดผู้ตี้เกิดปี๋ม้า จื้อว่าสุทนะ หรือว่าสุทน ธรรมเตสนาพื้นเมืองเรื่องสุทนะ ซึ่งธรรมนี้ก็จะได้กล่าวลำดับลำดาเรื่องราว ก็ผ่อแล้วค่อนข้างยาวพอสมควรเน่อ ศรัทธาญาติโยมทุกท่าน ครูบาอาจ๋ารย์ทุกรูปก็คงจะเตสน์ธรรมแล้วก็คงสงสัยจะจับเวลาปกตินะ เพราะว่าผ่อแล้วนี่ หน้าไป หน้าป๋ายปู้นเนาะ ล้านห้าตวย คงจะยาวพอสมควร ก็จะใจ๊เวลานี้เตสน์เตสนาธรรมหื้อท่านตังหลายได้สดับรับฟัง เปื้อเป๋นหมู่เป๋นจุม แก้ง่อมแก้เหงา เปื้อประดับสติปัญญาในช่วงเวลานี้ ยามนี้เนาะ ตี้ว่างก๋านว่างงานก็ฟังน้ำฟังธรรมกั๋นไป ทำก๋านทำงานกั๋นไป แต่ทำก๋านทำงานไปก็สามารถฟังย้อนหลังได้นะ เป๋นปกติ ขออนุโมทนาขอบคุณผู้อำนวยการสถานีวิทยุทุกท่าน ทุกสถานีตี้ได้นำสัญญาณเผยแผ่ในก๋านเตสน์ธรรมพื้นเมืองในต๋อนแลงช่วงเวลานี้ ขออนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ทุกรูปตวย เอาละเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา จะใจ๊เวลาเมินพอสมควร ก็จะเตสน์ธรรมแล้วเน่อ ตั้งอกตั้งใจ๋ฟังพร้อมกั๋น ธรรมเตสนาจื้อว่าสุทนะ หรือว่าสุทน ซึ่งเป๋นธรรมจะต๋าผู้ตี้เกิดปี๋ม้าปี๋นี้เนาะ ว่าตั้งป๋ายๆ เปิ้นก็จะได้บอกกล่าวว่า เฮาเกิดปี๋นี้ จะต๋ายปี๋นี้ เฮาจะได้ไปไหว้พระธาตุตี้ไหน ของตานธรรม ของตานประจ๋ำปี๋เกิด เฮาควรจะตานอะหยัง เปิ้นจะได้กล่าวไว้เนาะ แต่ช่วงต้นๆ นี่ก็ แม่แดงเอิ้นมาว่าบ่มีเสียง พอดีก็รอตางสัญญาณท่านพระครูวิวัฒนวิกรม เปิ้นได้แจ้งมา เพราะว่าจะต้องจูนสัญญาณเข้าตางสถานีวิทยุตวย ก็ถ้าตางปู๊นเปิ้นฮับสัญญาณก็ท่านพระครูเปิ้นก็จะแจ้งมา แล้วเถิงจะเข้าสู่รายการเนาะ ก็ต๋อนนี้ก็คงจะพร้อมแล้วเนาะ เอาละเน่อ ตั้งอกตั้งใจ๋ฟังพร้อมกั๋น ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา เจตะวันเน วิหะรันโต เอกัง ภิกขุง อะรัมภะกะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ปางเมื่อสถิตสำราญอยู่ในเจตวันนาอาราม แห่งนายอนาถปิณฑิกมหาเศรษฐี สร้างเป๋นตานวันนั้น พระก็ปรารภซึ่งเจ้าภิกขุต๋นนึ่งอันมี ใจ๋รักใค่ยังอุปาสิกาโดยมาตุกาม จึงเตสนาธรรมแก่ภิกขุตังหลายว่าดังนี้ อตีเต กาเล กิลา ภิกขะเว อัตถิ จาวังโส นามะ ราชา ราชัง กะเรสิ ในกาละล่วงแล้วเมินนาน ยังมีพญาต๋นนึ่ง จื้อว่าอัตถิจาวงศ์ อยู่เสวยเมืองอุตตะปัญจนคร ยังมีมเหสี จื้อว่านางจันตาเตวี ยามนั้นโพธิสัตว์เจ้าก็จุติลงมาจากจั๊นฟ้า ก็มาถือเอาก๋ำเนิดเกิดในต๊องแห่งนางจันตาเตวี 10 เดือนครบไขว้ นางเตวีก็ประสูติได้บุตรา ในเมื่อโพธิสัตว์เจ้าเกิดออกจากต๊องแม่วันนั้น อันว่าขุมคำก็บังเกิดมีมาตังสี่ขุมพร้อมกั๋น เหตุนั้นป้อแม่ตังสองจึงใส่จื้อว่าสุทัณณกุมารก็มีแล ตะโต ปัฏฐายา แลแต่นั้นไปไปนา เจ้าสุทัณณกุมารก็จ๋ำเริญกั๋นเถิงวัยยะขึ้นใหญ่ อายุเจ้าได้ 16 ปี๋ขวบเข้า เจ้าก็ได้เฮียนศิลปศาสตราศิลป์จบแจ้งกุณกองตังมวล พญาอัตถิจราชต๋นเป๋นป้อจึงหื้ออยู่เสวยเมืองเป๋นพญาแตนป้อก็มีวันนั้นแล กิลา ดังจักฮู้มานี้ ยังมีแถมเมืองนึ่งจื้อว่าเมืองอุตตรา ก็มีสระหนองน้ำใหญ่อันนึ่ง อันพญานาคต๋นจื้อว่าจุมปูจิตตาหากอยู่รักษา ถัดนั้นยังมีเมืองแถมเมืองนึ่งจื้อว่ามหาปัญจละ เป๋นเมืองอันแห้งแล้งฝนบ่ตกจอบต๋ามฤดู เจ้าเมืองกั๋นอยากจึงปากั๋นหนีไปอาศัยอยู่ในเมืองอุตตระมากนัก พญาปัญจนครก็ฮู้เหตุทัดทอง จึงมีใจ๋ปองใค่ฆ่ายังพญานาคต๋นจื้อว่าจุมปูจิตตา จึงหื้อพราหมณ์ผู้จบเพศอันดี เข้าไปสู่เมืองอุตตระ กั๋นว่าพราหมณ์ผู้นั้นไปรอดแล้วก็ไปยังจอดยังสระหนองใหญ่อันเป๋นตี้อยู่แห่งพญานาคต๋น จื้อว่าจุมปูจิตตา พราหมณ์ก็มาสวดทิยายมนต์ยำอันมีฤทธิอันร้อนจักข่มยังพญานาคหื้อเสี้ยงฤทธิ ว่าอั้นแล้วก็หนีไปก็มีแล ส่วนว่าพญานาคต๋นนั้นก็ออกมาจากสระหนองหลวงมาเนรมิตเป๋นคน แล้วก็มานั่งอยู่เฝ้าสระหลวงตี้นั้นก็มีแล ในขณะยามนั้นยังมีพรานผู้นึ่งก็จะเดินมาแต่เมืองอุตตระเปื้อแสวงหายังเนื้อในป่า มันก็แอ่วละมาหันใส่ยังพญานาคอันเนรมิตเป๋นคนดังอั้น พญานาคก็บอกหื้อพรานฮู้จุภาก๋าน พรานก็มีใจ๋เอ็นดูคุณนามากนัก มันก็มีกำโกธา กาเกียดแก่พราหมณ์อันมาใส่มนต์ยำข่มพญานาคมากนัก มันจึงพกอยู่ในคุ้มไม้เปื้อจักยิงพราหมณ์ผู้มากบาปผู้นั้นว่าอั้น ตัสมิง ขะเณ ในขณะยามนั้น พราหมณ์ผู้นั้นก็กลับคืนมาสู่สระหลวง ส่วนอันว่าพรานก็ยกธนูยิงปืนยาใส่พราหมณ์ผู้นั้น หื้อเต้าดิ้นหงายไป พรานก็บังคับหื้อพราหมณ์ผู้นั้นแก้ยังมูลยาสระ น้องหลวงนั้นก็มาใส่ขาวบ่มีขุ่นมัวแล้ว พรานก็เอาดาบฟันยังพราหมณ์ผู้นั้น หื้อปู๊ดขาดต๋ายไปก็มีแล พญานาคจึงปางเอายังพรานผู้นั้นลงไปสู่ในเมืองต๋นได้ 7 วัน ก็ปั๋นรางวัลได้หลากตังเงินคำมากนานา เปื้อตอบแตนคุณอันพรานได้คุณนาต๋นนั้น กันว่าครบถ้วน 7 วันแล้ว พญานาคก็ปางเอาพราหมณ์มาส่งหื้อเถิงเมืองอุตราแล้ว พญานาคก็หนีขึ้นไปสู่เมืองแห่งต๋นก็มีแล ยังมีในวันนึ่งพรานผู้นั้นก็จะเดินเข้าสู่ป่า มันก็ไปลอดเถิงยังป่าหิมพานต์ ก็ไปหันใส่สระคำหนองใหญ่ควรยินดี ก็มาหันใส่ฝูงนางกินนารีเจ็ดคน อันเป๋นลูกสาวแห่งพญาอุตุมปราช อันมีในเขาไกรลาชปปตา ฝูงกินนารีก็บินมาด้วยลวงอากาศ แล้วก็ลงมาอาบน้ำสระหนองหลวง พรานผู้นั้นมันก็มีใจ๋ยินดีมากนัก มันจึงคะนิงในใจ๋ว่า ควรกูเอานางกินนารีฝูงนี้ไปถวายเจ้าสุทัศนะกุมาร ก็จักได้รางวัลตอบสายจากพญาสุทัศนะมากนัก กันมันพิจารณาแล้วก็หนีเสียจากตี้นั้น ก็เข้าไปสู่สำนักแห่งพระราศี ก็ยออัญจุลีขาบไหว้ว่า ข้าแด่พระราศี ต๋นมีบุญกว้าง ข้ามีใจ๋ใฝ่อ้าง ใค่ได้ยังนางกินนารี จึงขอต้านคุณาปั๋นมนต์วิเศษแก่ผู้ข้าพ่องเต๊อะ ยามนั้นพระราศีก็กล่าวว่า ดูรานายพราน ผู้จะเดินเตสันถี ผิวว่าต้านใค่ได้ยังนางกินนารี นังอั้นบ่มีคนใดสักเผ่าจักยับเอาได้ เว้นเต้ามีนาคาบวงบาทสิ่งเดียว จึงจักยับเอาได้แล พรานได้ยินพระราศีกล่าวเต้านั้นแล้ว มันก็รีบหนีไปสู่ยังพญานาคจุมปูจิตตา แล้วก็ขอเอายังนาคาบวงบาทแห่งพญานาค ก็มอบปั๋นด้วยง่าย เพราะเหตุว่าพรานผู้นี้มีคุณแก่ต๋นมากนัก จึงบ่ลืมบุญคุณ แล้วก็บอกสิบคุณแก่พรานจุประก๋าน ก็ส่งหื้อพรานมาสู่เมืองมนุษย์ พรานก็ลวดหนีไปสู่สระหนองโดยเร็ว บ่จาก็นั่งอยู่ท่าพกกอย ยามนั้นนางกินนารีตังเจ็ดก็บินมาจากเขาไกรลาชลงสู่สระคำหลวง ก็ปากั๋นลงเล่นอาบน้ำจำราขัดสีไข ยามนั้นพรานก็สัดนาคาบวงบาทไปสุบเอานิ้วแห่งนางมโนรา ผู้เป๋นน้องลา ส่วนกินนารีผู้ปี้ตังหกคนก็ปากั๋นสะดุ้งตุ๊กใจ๋ ก็ปากั๋นบินไปสู่เขาไกรลาช ก็มา บอกแก่พญาต๋นป้อว่านางมโนรามีพยาอันใหญ่มาถูกต้อง เหตุว่ามนุษย์เอาหน้ากาบ่วงบาศยับเอาไป ยามนั้นป้อแม่พญาตังสองก็ทะลงตุ๊กข์โศกเศร้าโศกาอาลัย นางมโนราลูกฮักจริงแห่งต๋นก็มีวันนั้นแล ส่วนว่านายพราน ก๋านว่ายับเอานางมโนราได้แล้วก็มีใจ๋ผ่องแผ้วยินดี ปันดังนางมโนราก็สะดุ้งตุ๊กใจ๋กั๋วหัวอกปั่นไปมา นางก็ร้องร่ำไห้โศกคอนเถิงต๋น น้ำต๋านองอาบหน้าก็ไปต๋ามพันป่าลัดดงป่ากว่าโดยตี๋น ก็ไปรอดเมืองอุตตรา ยามนั้นพญาสุทัณณะโพธิสัตว์เจ้าได้เล็งหันพันป่านำนางมโนราเตียวมา จึงหื้อเสนาไปนำเอาพันป่ากับนางมโนรามา ยามนั้นพันป่าจึงเอานางมโนราถวายแก่พญาเจ้าสุทัณณะก็มีแล พญากั๋นว่าได้หันนางมโนราแล้วก็หากยินดี จึงหื้อตกแต่งเข้าของเงินคำ มอบปันเป๋นรางวัลแก่พันป่ามากนัก ก็นำเอานางมโนราไปสู่ปราสาท ก็อภิเษกหื้อเป๋นนางเตวี ยศราภาพจุมปู ก็เพราะกำเวรจัดแล้ว จึงได้มาอยู่ร่วมข้างเจ้าสุทัณณะโพธิสัตว์เจ้าก็มีแล ในเมื่อเจ้าสุทัณณะกุมารได้นางมโนราเป๋นเตวีแล้วเล่า ยังมีพราหมณะเฒ่าปโรหิตมันก็ปองเวรกับโดยโพธิสัตว์เจ้า ในกาละยามนั้นมีข้าศึกศัตรูมากวนขวีเมือง พญาอติจราจา ต๋นป้อก็จักหั้งตัพออกสู่สงคราม พราหมณะปโรหิตจึงไหว้กล่าวคำว่า ขอหื้อพญาเจ้าจงอยู่สันดี เหตุพญาเถิงวัยยาอันแก่เฒ่า ควรเน่อเจ้าสุทัณณะกุมารออกไป ผาบศัตรูเต๊อะว่าอั้น ก็หื้อเจ้าสุทัณณะยกเอาหลีปนออกจากเวียงไป ราตรียาในหลายที คือนึ่งพญาอติจวงศา ก็หลับฝันหันนิมิตอันหลาก ฝันหันไฟไหม้ปราสาทเวียงใจ๋ แล้วไฟอันนั้นก็เข้าสู่ต๊องต๋นก็มีแล พญาอติจวงศาจึงหื้อพราหมณะปโรหิตมาตำนาย ตวยดูว่าพราหมณะปโรหิตจึงแต่งอุบายไว้พญาว่า ข้าแด่พญายศใหญ่ บัดนี้เคราะห์จักเกิดมีแก่มหาราชเจ้า ควรดีมหาราชเจ้าทรงเคราะห์อันนั้นแล้ว ปู๋จาไฟเหิงเอาสัตว์และคนมาปู๋จา อันมีนางมโนราเป๋นต้น จึงจักป๊นเคราะห์อันนักใหญ่อันนี้ พญาเจ้าก็จักอยู่สำราญไปนานจันแล อุบายอันพราหมณะปโรหิตใค่กำจัดเจ้าสุทัณณะกุมารก็มีสันนี้แลนา ยามนั้นนางมโนราฮู้เหตุอันต๋นจักได้เข้าสู่ตี้ปู๋จาไฟ นางก็มีใจ๋แก่นกั้งน้ำต๋าถังยาปาง ก็ร้องไห้เข้าไปสู่มารดาเกิดหา เจ้าสุทัศนะต๋นเป๋นผัวนางก็ร้องร่ำไห้ไปมา ส่วนนางจันตาผู้แม่ก็ปริเวทนาโศกเศร้า จึงหื้อเข้าประดับยังนางมโนรา เขาก็ตกแต่งดาใส่แล้ว ยังปีกหางแก้วบัวละมัว นางมโนราก็ร้องไห้สั่งเจียรจ๋า แล้วก็ลีลาแอ่นฟ้อน นบขาบไหว้อธิษฐาน แล้วก็ลวดบินหนีขึ้นไปบนอากาศ ไหว้หน้าไปสู่หิมพานต์ก็ลงไปสู่สำนักแห่งพระฤๅษี แล้วก็มอบแหวนตำรงวงงามกับผ้าสบายทิพย์เทศ ฝากไว้กับพระฤๅษีว่า กั๋นเจ้าสุทัศนกุมารมารอด ขอเจ้าจุ่งเอาตอดปันแก่เจ้าสุทัศนะ แล้วจุ่งบอกขีญาจุประก๋านอันต๋นหนีมานี้แด่เต๊อะ กั๋นว่านางมโนราสั่งแล้วก็ลวดบินไปสู่เมืองแห่งต๋น ก็มีวันนั้นแลนา อะถะ โพธิสัตโต ปัญจตะกัมมัง อุปสะเมติ ในเมื่อโพธิสัตว์ได้ผ่าแป๊ข้าเสิกศัตรูแล้ว เจ้าก็เข้ามาสู่เมือง ก็ขึ้นไปสู่ปราสาทแห่งต๋น ก็บ่หันนางมโนราเตวี จึงเข้าไปถามนางจันตาเตวี ต๋นเป๋นแม่เจ้าก็ฮู้แจ้งตี้อันนางมโนราหนีไป เจ้าอาลัยฮักนางบ่แล้ว จึงถือเอาดาบน้ำแก้วกัญไชย ตังธนูสายเล่มกล้า ก็เข้าสู่ป่าดงนากับพรานป่า บ่จ๊าก็เอากั๋นไปรอดสำนักแห่งพระฤๅษี ก็ฮู้ต๋ามนัยยะอันนางมโนราหากสั่งไว้จุประก๋าน เจ้าสุทัศนกุมารจึงสั่งอำลาพระฤๅษีแล้ว ก็ได้ฮับผ้าสบายและแหวนตำรงของฝาก ก็จะเดินเข้าป่าไม้ดงกว้าง มีลิงนำตางไปก่อนหน้า หลายคืนวันบ่น้อย ก็ไปรอดห้องเมืองอุตูปะเขตห้อง อันเป๋นตี้อยู่แห่งนางมโนรายามนั้น นางมโนราหันเจ้าสุทัศนามารอดแล้ว นางก็มีใจ๋ผ่องแผ้วยินดี จึงขึ้นไปบอกแก่ป้อแม่ผญาแห่งต๋น หื้อฮู้ว่าเจ้าสุทัศนกุมารมารอด ขอป้อแม่เจ้าจุ่งคุณนา ยามนั้นพญาอุตุมปะก็ยินดีมากนัก จึงหื้อนางมโนราไปฮับเอาเจ้าสุทัศนกุมารคืนมาสู่ปราสาท เต้าไทยราชตันถ้อยไปมา พญาก็ใค่ฮู้ยังเหตุว่าลูกเขยผู้นี้วิเศษปานใด จึงบอกหื้อเสนาอามาตย์เอาต้นตาลไม้ยายกองก่อ เอาไม้แป้นมาต่อปายบน แล้วก็หื้อเอาแผ่นเหล็กมากองกอก เอาแผ่นตองต่อกองเต็ง เอาแผ่นเงินมาจุสิ่ง เอาเสาหินยิ่งยังยาย เอาเกียนใส่ทรายมากองก่อเป๋นคันไดเจ็ดจั๊นจุเยื่อง แล้วก็หื้อเจ้าสุทัศนกุมารสำแดงฤทธิ์เก่งกล้า แม้นว่ามีเตจะฤทธิแต๊ก็หากเป๋นเขยแก้วกับปิตามารดา แม้นว่าบ่มีเตจะเก่งกล้า กูก็จักเข็ญฆ่าหื้อต๋ายมรณา ว่าอั้น ยามนั้นเจ้าสุทัณณกุมารก็ยิงธนูไปถูกวัตถุตังหลาย หื้อแตกฟุ้งเป๋นขจวนไปบัดเดี่ยว ส่วนลูกธนูเล่มนั้นก็พดไปเถิงมหาสมุทรคงคา พาไปเถิงขอบฟ้าจักรวาล แล้วก็บันตานกลับคืนมาสู่เจ้าสัพเพจนา ยามนั้นจาวเมืองตังหลายหันหลากจึงปากั๋นสาธุก๋าน ส่วนเตวดาตังหลายก็คือสาธุก๋านมากนัก ยามนั้นพญาอุตุมปราชาก็คือนางมโนราและนางนาฏสนมตังหลายเข้าไปอยู่ในผ้ากังแล้วก็คือยื่นมือออกมา แล้วก็หื้อเจ้าสุทัณณกุมารเข้าไปจับเอาว่าแขนผู้ใดจักแม่นนางมโนรา อันเจ้าสุทัณณกุมารก็หันมือมากหลวงหลาย ผ่อมืออันใดก็ยินข่าวจู้ผู้ จะหื้อกูฮู้ว่ามือผู้ใด เป๋นมือนางมโนรานั้นจา ยามนั้นพญาอินตาฮู้เหตุก็มาเนรมิตเปตเป๋นแมงมุมดำ มาจับยังแขนนางมโนรา เปื้อหื้อสัญญาแจ้งจอดหื้อเจ้าสุทัณณกุมารได้ฮู้ ยามนั้นเจ้าสุทัณณกุมารก็กำเอามือนางมโนรา แล้วก็กล่าวว่า นางผู้นี้แลหากเป๋นเมียแห่งเฮา ยามนั้นเขาก็มาเปิดผ้ากังไขดู ก็ฮู้ว่าเป๋นนางมโนราแต๊ดีหลี พญาอุตุมปราชจึงหื้ออภิเษกเจ้าสุทัณณกุมารกับนางมโนรา ก็หื้ออยู่เสวยเมืองก็มีแลนา ตะโต ปะลัง ไปนา แต่นั้นเล่าเจ้าสุทัณณกุมารก็กึ๊ดเติงหาปิตามารดาป้อแม่อันอยู่เสวยเมืองเก่าแห่งต๋น จึงอำลาป้อแม่ตังสองกลับคืนไปสู่เมืองต๋น ก็นำเอานางมโนราเมียมิ่งแห่งต๋นไปอยู่เสวยเป๋นพญาเมืองอุตระดังเก่า เต้าก็ตั้งอยู่ในราชธรรม 10 ประก๋าน บำเพ็งหื้อตานรักษาศีล บ่ขาด จาวเมืองราชบุรีเขาก็อยู่ดีสุขมาก ย้อนบุญเจ้าสุทัณณะหากรักษา กันดับขันธาเจ้าก็เอาต๋นไปเกิดบนห้องฟ้าเลิศตาวติงสา สวรรคเตวโลกก็มีวันนั้นแลนา สัทธา อิมังธัมมเตสนัง อาหาริตวา จาราตะกัง สมุทะเนสิ พระพุทธเจ้าก็นำเอามายังธรรมเตสนาอันนี้ แล้วก็จุมนุมมายังจาราตกะอันนี้แถมเล่าว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าพญาอาทิจาวงศาวันนั้น คือหากมาได้พญาสรีสุโธทนะนางจันตาเตวี คือหากมาได้นางสรีมหามายาเตวีในกาละบัดนี้แลนา พญาอุตุมปาละวันนั้น คือหากมาได้มหาสารีบุตรเถรบัดนี้แล พระฤๅษีอันอยู่ในป่าหิมพานต์วันนั้น หากมาได้มหากัสสปะเถรเจ้า ส่วนพระเนื้อวันนั้นหากมาได้มหาอานันทะเถรในกาละบัดนี้แลนา พญาอินตา คือหากมาได้อนุโรธทะเถรในกาละบัดนี้แลนา พราหมณะปโรหิตอันจ้างสนสอวันนั้น คือหากมาได้เตวทัตเถรในกาละบัดนี้แลนา นางมโนราอันเป๋นเมียแห่งเจ้า สุทัศนะกุมารวันนั้น คือหากมาได้นางยโสธราปิมปางามแง่อันเป๋นแม่เจ้าราหุลในกาละบัดนี้แลนา สาปริสา ส่วนอันว่าคนตังหลายอันเหลือกว่านั้น คือหากมาได้ปริษัทตังสี่ มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกาแห่งต๋น กุปาตถาคตา ในกาละบัดนี้แลนา เจ้าสุทัศนะกุมารวันนั้น คือหากมาได้ต๋นกู พระตถาคตาต๋นอันเป๋นตี้จั้ง ตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา โย จะปิ ปุคคละผู้เกิดปี๋สง่า หากได้เกิดร่วมจาติเจ้าสุทัศนะ เวียนวนในวัฏฏะหลายจาติไปลุนมา ได้เอาจิตต๋นไปอาศัย อยู่ในเก๊าไม้แก่อันมีหมาอยู่เฝ้าฮักษา ได้เจียรจากับหมาว่าจักอยู่กับจิ่มเจ้าบ่ได้ เยียะว่าเป๋นเปียธิจักบังเกิดแก่ต๋น จึงขออำลา ไปเกิดในต๊องแห่งคนก่อนเต๊อะ ว่าอั้นแล้วจึงเอาต๋นมาปฏิสนธิก๋ำเนิดเกิดในต๊องแม่แห่งต๋น ได้เกิดมาเป๋นคนนี้แลนา ได้จูบพระธาตุเจ้าตะกุ้งหงสา ยอดตานแห่งต๋น คือว่าได้สร้างธรรมสุทัศนะเป๋นยอดจะตา ยอดตานเนื้อได้สร้างแต้นจ่องเป๋นตาน ก็หากจักสมฤทธิจุเยื่องจุประก๋านบ่อย่าจะแลนา ตุมมะเห ภะวันตา สูต้านตังหลาย ได้ฟังแล้วยังจาตกะอันนี้ จงทรงจ๋ำจื้อไว้ในมโนทวาร จุ่งปากั๋นกระตำบุญเมตตาภาวนา ไปใจ๋ๆ แม้นดังลือก็จักได้ปบศาสนาพระอริยเมตไตร ต๋นจักลงมาทรัสพญาเป๋นพระไปนาบ่อย่าจะแลนา โสธนะจาตะกัง นิเทตัง กิริยาอันกล่าวเตสนายัง ธรรมเตสนา สุทัศนะกุมารอันย่ออันแคบก็บังคมสมเร็จเสด็จ อ้าว เรียบร้อยจบไป ธรรมเตสนาจื้อว่าสุทัศนะ หรือว่าสุโตน สุโทนนั่นน่ะเนาะ เป๋นธรรมชะตาผู้ตี้เกิดปี๋ม้าปี๋นี้เนาะ วันนี้ก็เตสน์มาใจ๊เวลาก็ประมาณ 30 กว่านาทีเหมือนกั๋นเนาะ ก็นึกว่ามันจะเมินแน่ แต่กลับเตสน์โวยพ่องจ๊าพ่อง เอาเป๋นว่าเนื้อหาสาระโดยรวมก็เข้าใจ๋ง่ายเนาะ ศรัทธาญาติโยมเฮาต้านตังหลาย พระธรรมเตสนาในก๋านเตสน์เตสนาธรรมนี้เป๋นก๋านลำดับลำดา อธิบายเถิง จ้าติ แต่ละจ้าติของพระพุทธเจ้าของเฮาเนี่ย ตี้ได้พระองค์ได้ทรงจุติเกิดมา แต่ละภวจ้าติ แต่ละจ้าติ แต่ละจ้าติเนี่ย เป๋นอะหยังพ่อง ในจ้าตินี้ก็เกิดเป๋นพระมหาสัตว์เจ้า ก็คือพระสุทัณณกุมาร ซึ่งในก๋านจุติลงมาเกิดนี่ก็มีขุมคำสี่ขุมกั๋น เกิดพร้อมกั๋น อันนี้ถือว่าเป๋น เปิ้นฮ้องว่าบารมี บุญบารมีตี้พระองค์ได้สะสมเอาไว้ หลังจากเกิดมาเป๋นจุติลงมาแล้ว ถึงแม้ว่าจะมีอุปสรรค มีอะหยังต่างๆ นานา ก็สามารถตี้จะบรรลุ สามารถตี้จะผ่านไปได้ ก็เพราะว่าพระองค์นั้นเป๋นผู้ประกอบด้วยบุญญาบารมีตี้สะสมมาก่อน แล้วก็ประกอบด้วยมีก๋านประพฤติปฏิบัติในก๋านรักษาศีล เจริญเมตตาภาวนา หื้อตาน นี่เป๋นหลักเป๋นต้น เพราะนั้นญาติโยมศรัทธาท่านตังหลายจะหันได้ว่า ในธรรมเตสนากู้กั๋นกู้ผูกตี้ครูบาอาจ๋ารย์ได้เตสน์เตสนาหื้อเฮาท่านตังหลายได้ฟังนะ ส่วนใหญ่เปิ้นก็จะได้อธิบายเกี่ยวกับเนี่ย เรื่องต้นๆ มันก็คือก๋านสร้างกุศล ก๋านทำบุญหื้อตาน ก๋านรักษาศีล เจริญเมตตาภาวนา ก๋านอยู่แบบปกติสุขเนาะ มันเพราะว่าในพระพุทธศาสนาเฮานั้นจะถือว่าสิ่งหมู่เนี้ย เมื่อเฮารักษากายวาจาใจ๋หื้อมันสงบแล้ว เปิ้นถือว่าเป๋นก๋านสร้างสมปาน สร้างบารมีหื้อกับตั๋วเก่า สะสมเอาไว้เป๋นจ้าติเป๋นจ้าติไป เฮาสังเกตได้ว่าพระพุทธเจ้าเฮานี่กว่าพระองค์จะได้ตรัสรู้เป๋นพระพุทธเจ้าเนี่ย บ่ใจ้ว่าจ้าติเดียว หลายจ้าติ หลายภพ หลายกัปตี้พระองค์ได้เกิดมา แต่ละเตื้อ แต่ละเตื้อก็แตกต่างกั๋นไป แต่โดยรวมแล้วส่วนใหญ่ก็จะเป๋นในเรื่องของเป๋นโพธิสัตว์เจ้า จะได้ดี จะได้ฮับก๋านดูแลอนุเคราะห์อย่างดีในบั้นป๋าย อันเนี้ยมันเป๋นส่วนตี้ว่าเปิ้นฮ้องว่าสิ่งตี้เฮาเกยทำตี้ดีๆ มาก่อน ในบั้นป๋าย ในสุดท้ายแล้วก็สิ่งตี้ดีๆ นั้นน่ะ จะมาได้ก๊ำได้จูเฮา ได้อุดหนุน ได้ส่งเสริมเฮา นั้นก๋านตี้เฮาเป๋นจาวพุทธเนี่ย ก็ควรปฏิบัติอย่างเนี้ย ญาติโยมศรัทธาตังหลาย บ่ต้องไปอะหยังนักอะ ฮักษากายวาจาใจ๋เฮาเหีย มีเวลา มีโอกาสก็ ลาเมื่อเถิงเวลาหื้อทำบุญหื้อตานก็ทำบุญหื้อตานเหีย ยามเมื่อเถิงเวลาตี้จะต้องทำมาหากิ๋นก็ปฏิบัติไปทำมาหากิ๋นไป ต๋ามวิธีของใผของมัน แต่ขอว่าจะไปหื้อมันผิดศีลผิดธรรมเกินกว่าเหตุนักล้ำไป เถิงเวลาตี้จะสงบก๋ายวาจาใจ๋ ฮักษาศีล เจริญภาวนาก็ทำพ่อง ปฏิบัติเป๋นเนืองนิตย์ นะยะ มันเป๋นหลักตี้ปฏิบัติ แล้วเฮาทำแล้วมันก็จะได้ฮับความสุข ในขั้น เถิงแม้มันอาจจะบ่เกิดในชั่วขณะนั้น เวลานั้น มันก็จะเกิดในช่วงต่อๆ ไป จะหันได้ว่าอย่างพุทธเจ้าเฮาเนี่ย พระองค์ก็ทรงปฏิบัติอย่างเนี้ย แต่ละจ้าติตี้เกิดมา ถามว่าพุทธองค์เกิดมาแล้วสบายเลย ก็บ่สบาย ก็ได้ฮับความตุ๊กข์ทรมานเหมือนกั๋นหมดอะ ก่อนตี้จะได้ฮับความสุขเมื่อปายลูน อย่างนี้ก็เหมือนกั๋น ก๋านได้พลัดพราก อย่างพระเจ้าสุทัณณะนี่ก็ นะ พระองค์ก็เป๋นพระโพธิสัตว์เจ้าเกิดมาแล้วก็หลังจากตี้นายพรานได้ยับเอานางมโนราโดยนาคบ่วงบาศจากพญานาคเนี่ย ยับมาแล้วก็ พรานนั้นก็บ่ได้กึ๊ดหยัง ก็ว่าใค่ได้รางวัล ใค่ได้เงินอันน่ะ ก็ปายับได้แล้วก็ปานางมโนรา ซึ่งถามว่านางมโนรานี่ก็เป๋นก๋รรม เป๋นเวรตวยกั๋น ตี้ได้สะสมเอาไว้ จึงได้มาพบ ได้มาปะ ได้มาอยู่ตวยกั๋น หลังจากตี้อยู่ก็ยังมีอุปสรรค มีมาร เปิ้นฮ้องว่าอุปสรรค หรือว่ามารมาเกิดขึ้นอยู่ ถึงแม้ว่าจะเป๋นพระโพธิสัตว์เจ้าก็จ้าง พราหมณปโรหิตก็เกิดความอิจฉาขอยยวน ใค่ทำลาย ใค่ฆ่าหื้อพระเจ้าสุทัณณะเนี่ยเสี้ยงจีวิตไป ก็ออกกลอุบายต่างๆ นานา หื้อพระบิดาของพระเจ้าสุทัณณะเนี่ย ปู๋จา เปิ้นฮ้องว่าปู๋จาไฟเนาะ ได้มีสัตว์ แล้วก็เอานางมโนราตวย ปู๋จา มีกลอุบายว่าก๋านจะออกฮับทัพรบข้าศึกเนี่ย แทนตี้พญาเจ้าเมืองจะออกก็บ่หื้อละ เอาหื้อสุทัณณะไปเหีย ซึ่งเป๋นลูก ก็ต๋ามนั้น ก็เป๋นกลอุบายของพราหมณปโรหิตตี้มีใจ๋ตี้มักบาป ก็ทำไปปฏิบัติไป หันได้ว่าเนี่ย มันก็จะมีอุปสรรค มีสิ่งเลวร้ายเกิดขึ้นปะปายไป สุดท้ายมันก็อั้นน่ะ ก็ได้ปิ๊กมา ก็ได้ปะได้ปบกั๋นเหมือนเดิม ได้อยู่ตวยกั๋นเหมือนเดิมนะ ได้สร้างบารมีตวยกั๋นเหมือนเดิม เพราะฉะนั้นอันเนี้ยญาติโยมศรัทธาตังหลาย ธรรมเตสนาสุดท้ายนะ นี่ก็เถิงบรรยายกล่าวเกี่ยวกับจาติ จาตินึ่งของพระพุทธเจ้าของเฮาในเนาะ ได้เกิดมาเป๋นพระเจ้าสุทัศนะ ได้บำเพ็ญบารมี ปฏิบัติ ประพฤติปฏิบัติเป๋นจาติเป๋นจาติไป จ๋นวาระสุดท้ายจาตินี้ก็ได้อยู่ร่วมกับนางมโนรา ซึ่งเป๋น ถือว่าเป๋นกรรมเวรตวยกั๋น แต่จาติปางก่อนก็ได้อยู่ร่วมกั๋น จ๋นเสวยเป๋นพญาเจ้าเมืองจ๋นเสี้ยงอายุขัย จากนั้นก็เสี้ยงอายุขัยแล้วก็ได้จุติจากมนุษย์โลก แล้วก็ได้นำเอาดวงวิญญาณไปจุติในสวรรค์กับเตวโลกเนาะ เป๋นเตวบุตรเตวดาตี้ประเสริฐต่อไป งานธรรมเตสนาเปิ้นได้กล่าวไว้ประมาณนี้ ญาติโยมศรัทธาตังหลาย ก็ในกะบ่วงบาทเนี่ย ในเปิงเปิ้นว่านะ ครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่เปิ้นว่า ใผมีนี่นาคะบ่วงบาทอีกอะ เปิ้นว่าเนาะ เป๋นนาคะบ่วงบาทอะนะ ใผมีนี่เปิ้นว่ามันจะเป๋นดี จะมี เพราะว่ามีฤทธีเตจะเนาะ แต่เฮาก็บ่ใค่หัน แต่บ่ล่ำมีเนาะ เพราะว่าเปิ้นได้เล่าได้อู้เนี่ย อาจจะออกมาจากต๋ำนานในธรรมนี่เหมือนกั๋นเนาะ นาคะบ่วงบาท นาคะบ่วงบาท มันก็จะเป๋นอย่างเงี้ย ครูบาอาจ๋ารย์เปิ้นได้บอกเล่าอู้สู่กั๋นฟังสืบๆ กั๋น ร้องห่มร้องไห้ประดัง เฮาตังหลายก็ได้ฟังแล้วก็ลองไปพิจารณาเนาะว่า เออ คนเฮานี่มันเตี้ย บ่มีหยัง เกิดมาในจาตินึ่งก็บำเพ็ญกุศลคุณงามความดีของใผของมันไปเรื่อยๆ เถิงเวลานึ่งกาละนึ่งก็สลับสับเปลี่ยนกั๋นไป แห่งแสดงว่าคะแนนว่า หื้ออยู่แล้วก็ขอหื้อมีความสุขเนาะ ประพฤติปฏิบัติตั๋วหื้อมันมีความสุขตี้สุดเต้าตี้จะหาได้ทำได้ บ่ต้องไปเคร่งเครียด บ่ต้องไปซีเรียสอะหยังนักอะ มันเกิดมาใน มีโอกาสได้เกิดมาในจาติเดียวเต้าเอี้ย ถ้าทำได้ก็ทำไปเลย บ่ต้องรออะหยังละนะ ถ้าเฮาไปรอ เออ มันหื้อก่อน พูกก่อน เดือนหน้าก่อน ปี๋หน้าก่อนนี่นะ มันก็ เออ จะเป๋นไปอย่างอั้นน่ะ แล้วก็มีโอกาสมีเวลาก็ทำได้ทำเลย ปฏิบัติได้ก็ปฏิบัติเลย บ่ต้องรอ ถ้าอย่างอี้แล้วนี่ก็เฮาก็จะมีความสุขไปลูนเมื่อลูนปู๊น และสิ่งตี้เฮาทำไปปฏิบัติตายไปเนี่ย มันก็จะคอยหนุนนำก๊ำจูเฮา เถิงแม้ว่าเฮาจะผ่อบ่หันสัมผัสบ่ได้ แต่ว่าเจื้อว่าสิ่งหมู่เนี้ยมันมีจริงอยู่ ก็ฮู้ได้ตี้ไหน ก็คือตั๋วแต่ละบุคคลเนี่ย ตี้เฮาทำ ตี้เฮาปฏิบัติจะฮู้ได้คนเดียวเนาะ ซึ่งบางครั้งมันก็อธิบายได้ บางครั้งมันก็บอกได้ แต่บางครั้งมันก็อธิบายบ่ได้ บางครั้งก็บอกบ่ได้ นี่ก็แล้วแต่เหตุแต่ผลของใผของมัน ถ้าคนใดทำก็คนนั้นจะฮับฮู้ดี คนใดปฏิบัติคนนั้นก็จะฮู้ดี แต่ถ้าเฮาบ่ได้ปฏิบัติ เฮาก็บ่ต้องไปแย้งไปว่าหยังเปิ้นนะ บ่ต้องไปขัดไปขวางเปิ้น ก็ป่อยเปิ้นไปเหีย แล้วเปิ้นทำไปต๋ามนั้น เพราะฉะนั้นเฮาก็ต้อง เมื่อเปิ้นปฏิบัติ เฮาก็ต้องผ่อเอาเป๋นเยื่องอย่าง ปฏิบัติสืบๆ กั๋นไป ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้มาเตสน์มาอู้มาเอ่ยกับหื้อเฮาต้านตังหลาย ก็ถือว่าเป๋นเนื้อหาสาระ เป๋นข้อคิด นำไปประพฤติปฏิบัติ จะได้นักได้น้อย ก็อยู่ตี้ตั๋วของเฮา ของศรัทธาญาติโยมต้านตังหลายคนเดียวเนาะ อันนี้ อันจะได้นักบ่ได้นัก จะทำได้บ่ทำได้นั้นก็แล้วแต่เหตุแต่ปัจจัย และแต่สภาพแวดล้อมต่อไป ถ้าทำได้ก็จะเป๋นก๋านดีสำหรับเฮานะ บ่ใจ้ใผตี้ไหน แต่ถ้าเฮาทำบ่ได้ก็แล้วไป จ้วยเหลือกั๋นบ่ได้ เพราะจะลงสุด สุดท้ายมาก็คือตั๋วของใผของมันอั้นนะ ญาติโยมศรัทธาตังหลาย ตั๋วใผตั๋วมัน ตั๋วเก่านะ จะเป๋นตั๋วเปิ้งตี้เปิ้งของตั๋วเก่าได้ดีตี้สุด ในยามคับขันนะ ยามใดก็ต๋ามนะ ถ้าหากว่าเฮาบ่เปิ้งไปอาศัยตั๋วเก่าแล้ว เมาก็ไปเปิ้งคนอื่นเนี่ย มันก็บ่เป๋นตั๋วของตั๋วเก่าเนาะ ก็เป๋นตั๋วของตั๋วเก่า จะทำมันหยังบ่จ้าง ทำหยังบ่เป๋นสักอย่างแหละเนาะ ทำได้ก็ทำคนเดียวไปเนาะ เพราะฉะนั้นก็ในธรรมจะต๋าปี๋เกิดสุทัศนกุมารนี้ เปิ้นก็บอกว่า ถ้าคนใดมีโอกาสเนาะ เกิดปี๋ม้าเนี่ย มีโอกาสมีเวลาก็ปี๋ไหนสักเตื้อก็ได้ เอาธรรมจะต๋าปี๋เกิด เอาตานเหีย ธรรมสุทัศนะเน่อ ปี๋ม้านี่นะ ธรรมสุทัศนะ แล้วก็ถ้ามีโอกาสมีเวลาก็สร้างแต้นจอง แต้นจองก็คือน่าจะเป๋นตี้นอนน่ะเนาะ แต้นนอน หรือว่าอาจจะเป๋นเตียงกา หรือหยังต่างๆ ตี้นั่งตี้นอน เป๋นแต้นเป๋นจอง ถวายตานเอาไว้เป๋นธรรมจะต๋า หรือว่าเป๋นของตาน ประจ๋ำปี๋เกิดตั๋วเก่า นี่อย่างตี้เกยบอกอะ ถ้าเฮาบ่ได้ตานก็ไปฮ่วมเปิ้นเนาะ ไปฮ่วมได้สร้างได้แป๋งเปิ้น ก็ไหว้พระธาตุเจ้าตะโก้งหงสา โอ้ นี่ถ้าจะเมืองพม่า แม่ปี้น้องปู่ลุงน้าอาญาติกาวงศาตี้ได้ล่วงลับดับขันไปก็ 12 เป็งก็ปากั๋นไปทำบุญเหียเนาะ ต๋ามก๋ำลัง ต๋ามศรัทธา ต๋ามตี้พอจะหาได้ทำได้ก็ทำไปเนาะ แต่ละวัด แต่ละวาก็ส่วนใหญ่ก็จะยกเลิก